này đánh cho Phụng mừng.外婆多开心啊！不单单你。还有点土货吧？下雨呀，好冷啊！摘点芹菜，太冷了，太冷了，不去。哎呦！没想到家里那么冷啊！在广东咱们还穿短袖。哎，今天下雨，而且又冷，所以最适合煮一道咱们当地的一道特色美食啊。这道菜呢，也是我们这边祖祖辈辈相传的啊，一直传承到我们现在。但是估计要到咱们90后这一代就要失传了啊，因为现在00后他们都是吃泡面的，饭都不会煮，难搞。你再配点这个自己家种的韭菜，够讨厌。ไม่ต้องกัดเสียคนเดียวแล้วนี่ได้ย่องกันนะเราก็ได้แต่ไอ้มือเราไม่ย่องก็ใช่cáiเลยของมันจะ葱够老，玉碧葱够塞。ก็ลาวก็ไม่อ่ะก็剁点肉末。把猪肉剁碎。这用好过来了，我吃色去了。那你去把。来，我教你炒菜来。咱们今晚煮豆腐芽来吃哦，是不是？啊？猪肉炒出油先，因为煮这个菜的话需要很多油的。好了，油够多了，搞点姜末、蒜末进去，炒香它。加水。这个是豆粉啊。黄豆真的在我们生活当中无处不在。好。将豆粉全部裹到这个芹菜上面。最后来点韭菜，这样就香了。OK。呢度得了哦，跟住又得嘅啦，开饭了不？这个菜咱们是这样子的不？不用夹的，直接打好饭这样子盖在上面。
Thì này cái số cái mặt lại cái này số cái đậm số la 我们加自己腌制的这个辣椒酱，放在旁边这里。好来一点点，搬了搬了。那个呢？那个呢？对，我外婆喜欢吃。还不吃它干嘛？逼叔以前弄那个呢？hầm đến đây kìa hầm đây cái. Ủa? Cái ngọn này cô đến ăn mà cô đi cân này đi hầm đến mừng mà là Cô đi cân rồi bạn. ăn mừng mà là Ồ. tao cho nó qua tiền rồi Ôi, cây đặc. thì tao 2 tiền cho Mấy chuyện này đi đâu? Cái em ngon mà. đi cân qua Hả? Em ngon mà. im qua im là gì kìa 我外婆吃完一把都可以，我今晚。 cô điều nhỉ đi cô mình cô rất muốn mà là cô đã ra cân là cô nhớ 背给他，现在。 cô nó phải là phải 我外婆说看到我回来了，就多吃了一点。她说这几天跑哪去了？这段时 là 间 mắc。sâu thì cô giờ là bà mới thì bút theo cá nó cô hầm cô từ nên nên đang đâu phản tay 我外婆刚说啊，这段时间不知道我跑哪去了，她都没看到我，吃饭都没有胃口啊，都吃不下。哎，这2天看到我回来了啊，她胃口就好了，现在吃饭都吃得下了。老人家就是这样子啊，真的有时候一天看不到你，他们都觉得哎呀，这个又跑哪去了。 sao bây giờ cái này cô lớn thì chứ cái cô vài tay 哦， vài tay liều cá nấu cô chỉ lên qua cái cô bắn cô vấn đề thì bù tí nữa thứ gì นั่นอยู่ไหนลูกมืออยู่ไหน นี่ตั้นโชพงมึง 外婆多开心 chết là chặt เฮ้ยมึงตั้นนั่นไหน กูไม่นั่นไหนกว่า chứมึงmới chịu rồi เออ กูไม่ต้องเหมียวคิ้วเอาดี à ไม่ต้องเหมียวคิ้วเอาดี chứ nữa เออกูเป้าเป็นงานดี มึงrồi phải chịu นั่นไหนฮึ่มเหมือนกว่าเหรอ lần này